কাঠলিগু তো নিলাম অওয়ার কথা আছিল, তুমার সব তো যাইরাগি মসজিদ থাকি নামাজ থাকি বারই বারই। বুঝছি রে বা, হুজুররে কইছলাম নমাজর আগে বুলে তে কাঠল একটা আছে, ওগু নিলাম অইতো, মাইকো কইলতে একবার। হুজুরেও আর কইলা না, হুজুরর মনো অয় মনো নাই। তো রইছর কিছু ভিতরে মানুষ দেখি এরা আইউক্কা। নিলাম ডাকিলেই হুনি। এ বেটা, ওগু অখন রাখ, মানুষ রইছর মসজিদর ভিতরে কিছু এরা আউক্কা। ওই বা, ও তারা, যা, ওয়া রে বাবা। কোন কাঠল একটা ওটা হচ্ছে মসজিদর, ওটা যাবো যান নিলাম কথা মতো। ইয়ালা, মানুষ তো সবউ বার অইয়া গেলাগি, আর আমরা তো কেউ কাঠল খাই না। বুঝছি। আর ওটা করে কাঠল চলে না। ইটা কাঠল নি? ওই কাঠল বেটা। কাঠল খাইতে অইলে তো মুখ লাগে, আর টেকাও লাগে। সকলে খাইলিবো নি গাউত কাঠল? কাঠল খাইতে অইলে হলা মানুষর দরকার। কিতা বেটা ইমন? ওই আব্বা, কাঠল কিতা সকলে খাইতে আপনে কিতা কইলা? তোমারে কইলাম না বা। ইটা কারে মানে, তুমি মাতো কেনে, তোমারে মাতাইছি নি? আচ্ছা, তো তুমি মাতো। তোমার বাপে যে মাতলা, আমি কইছি আমার ঘরো কাঠল খাই না, কাঠল খাইলে মুখ লাগে, এই লাগে, সেই লাগে, মানে কাঠল খাইতে টেকা লাগে তো। টেকা লাগে? আমরা কিতা ফকিরর ঘরর না কিতা? আমরা কিতা নিলাম উলাম কিচ্ছু করছি না নি? 500 টেকার মাল 5000 টেকায় তো এলা নিছি। কুনানো কিতা মাতরায়? কুন বাদি আমরার কম আছে? হে? দাফর মাত মাতো সব জাগাত। কিতা কইলে? দাফর মাত? দাফর মাত যেবলা নানি আমরা মাতরাম, তে চিফি চিফ যাওগি কেনে বা? হে? ওই হইতে তোরা ডাকতায়, ডাকো, ডাকো। দেখি, ডাকো, সাহস আছে নি? ডাকো চাই। 5000-র মাল, 500 টেকার মাল তাইন 5000 5000 তো গুনেও। এই, নুর ইসলাম, তে তো দেখরাম আইজ কাঠল কিন্তু ভালা একটা দামে বিকবো। মাতে বুঝা যায়। ওই, ওই। ও, ওলা নি ঘটনা। কাঠল আমার আতো দেও চাই। এ, কাঠলটা লো রে, আতো লো। দেখিলাম। আর আতো লইয়া কি তুই তো, ইগু তো আমরা এমনি খাই না, তো। খাই না, খাই না, না নি। নিতায় পারতায় না, অখান কও, খাই না, না। সরকারি টাকা কত? সরকারি টাকা কইলে কি 500 টেকা? 500, 500 পাইছো? 500 পাইছো? হ্যালো? এ রে, 5000 টেকা, 5000। 5000 টেকা, 5000 টেকা। 5000। কবে শুরু অইলো? ওই। কত? 5000। 6000। 6000, 6000। 7000। 7000, 7000। 10,000। 10,000, 10,000। 15 দে বেটা। 20। 15। 20, 20, 20, রাখো, 20। রাখো, 50,000, 50,000। 20, 50,000। 50,000, 50,000। এক, 50,000, দুই। এ, তুমি এক আর দুই কইয়া যে ফাল দিরায়। কত, কত দাম অইছে? কত? 50, 50। আর আমার ভাইয়ে যে 60 কইছে, টাটা করছে নি তোমার কানো? 60,000 এক, 60,000 দুই, আর কেউ নাই নি বা, 60,000। এ, উবা এবো মরছি না। 1 লাখ। 1 লাখ, 1 লাখ, 1 লাখ। বাপ রে বাপ, এক কাঠলর দাম 1 লাখ টেকা নি বা? বাপ রে বাপ, ইতা কিতা কও বা? খেলা তো এখনো শুরু অইছে না বা, ইতা প্র্যাকটিস ম্যাচ চলের বা, মাঠো তো এখনো লামছি না। 1.5 লাখ, 1.5 লাখ, তারা মিয়ার ডাক। অইছে তে, 1.5 লাখ কই অত লাফাইও না, খেলা এখনো শুরু অইছে না, এখনো তো আমরাও মাঠো লামছি না। মাঠো লামবার সুযোগ দেও, 2 লাখ টেকা, 2 লাখ। জিও, জিও, ডাকউক্কা, ডাকউক্কা। মসজিদর কাঠল, যত বাড়বো তত সওয়াব পাইবা, এক দিলে 70 পাইবা আপনারা, ডাকউক্কা কাঠল। এ, রাখো তে, ডাকমু তো, ডাকমু, মরি গেছি নি কেনো? সওয়াবর লাগি না অইলে অন্তত ফ্যামিলির ঐতিহ্য রক্ষার্থে অন্তত ডাকমু। দুই কইছো, কত কইছো রে? 2 লাখ কইছে ভাই, 2 লাখ। 2.5 লাখ, 2.5 লাখ। বাবা, কিতা? কাঠলর দাম তো বাক্কা অইগেছে, 2.5 লাখ। ছাড়ি দিতে, ছাড়ি দেও। কিতা কস বেটা, ছাড়ি দিতে? উবে একে তো লইমু, নইয়া বুট দিতাম নায় বেটা। সম্পত্তি যা আছে অউ কাঠলর তলে ঢালি দিমু। কিতা মাতস? আর ই চিমটাই চিমটাই দাম কস কিতা? এক বাটে কস 4 লাখ কও। ওবা, সাদেক চাচা, 4 লাখ টেকা দিলাও। ওবা, দিলাও কাঠল। ওবা, দাও, ওবা, দাও। মাই গো মাই, এক কাঠলর দাম 4 লাখ। 4 লাখ। কিতা? 4 লাখ হুনিয়াও কিতা আতাফালিং গেছে গি নি? হি? অন মুড়ামুড়ি খেদাখেদি আরম্ভ অইগেছে। কাঠল নানি খাইতে পারতে নায়। ই জিফরা আর ই মুখ অইছে না। দেও বা, কাঠল দেও। রাখউক্কা, রাখউক্কা, দেখি আর উঠে নি। 4 লাখ এক, 4 লাখ দুই, 4 লাখ, 4 লাখ। আর কেউ নানি, আর কেউ ডাকতো নায়, আর কেউ খাওয়ার মতো সাহস নাই। ওবা, দেও, ওবা, দেও। এ, কি সাহস আলাইছইন রে? তুমি তো বাপে কিতা কইলা? তুমি তো উবে বাপে মত ভাই, কিন্তু তো লইতায় নায়। আমরা যেমন ফুটি গেছি, ফুটি গেছি নি? আরো 50,000, 4.5 লাখ। 4.5 লাখ। দেখো, 4.5 লাখ। কাপড় জাগা টাকা নিতে এ বেটা, কিতা খালি চিপি চিপি দাম করছ খালি? একবারে জাপটা মারি বড় দাম করতে। 5 লাখ কও। ওবা, 5 লাখ টেকা। 5 লাখ। 5 লাখ দিও। আর ডাক্তার কিতা? দিলাও। 5 লাখ। 5 লাখ এক, 5 লাখ দুই, 5 লাখ। কিতা বাবা, দিলা? দিলাইতাম। না, আসলে আমরা ঘরো তো কাঠল কেউ খাই না। কাঠলর লাটাও কিন্তু সবে ডরায়, আমিও ডরাই, বুঝছো না? বাজার থাকিও আমি আর আনি না। মসজিদর কাঠল যে একটু অংশগ্রহণ করলাম, মসজিদর 2 টেকা বেশি সওয়াবর কাজ তো। ও একটু আগুয়ে দিলাম, আর কিছু না। হুনলে নি বেটা, ইমন খাল নাই কুত্তার বাগা নাম। ওই আব্বা, মানষে এক কথা কইছে না নি, শিকার দইল আগাল না পাইলে হারাম। ওই, তাইন তাইন খাইলিবা নিয়া কাটল। ইতা তো আগে কইছি, ইতা অকল মুখে ইতা কাটল খাইতো পারতো নায়। ইতা অকল আমরা ডাক দিলাইছি, আমরা ডাকর উপরে যদি ডাক দেইন তা। এ, মুখ চুপ, মাতরাম না করি, যেতা মন ধরে অতা বাপুয়ে মাতা আরম্ভ করছইন। আর আপনে তো মুরব্বি মানুষ, ফুয়ার কথা বাদ দিলিলাম। আপনে বুড়ো অইছইন, কিন্তু আপনার আমল আইজ পর্যন্ত বদলাইছইন না। হউ, যেলা অউ কদুর অইছইন। কিতা কইলে রে, চেংরা ফুয়া, কাইলকুর ফুয়া, আর কস আমার আমল খাইছত এবো বদলাইছি না। এ, কিতা কইলে তুই বুঝা কইছত? দে বেটা, ইমন হুনলে নি? এ? কিতা? ওবা, কিতা মনো কররায় নিজেরে? বেটা বনি গেছো না কিতা? আমার বাপরে আমার সামনে তুমি গাইল্লাইলায়। হে? কইলে আমল খাইছত ঠিক অইছে না। তুমি তো আজকে কিতা, কিতা করবো জানো নি? তোর বাপর জাগাত খাড়াইছি নি? তোর বাপর জাগাত খাড়াইছি নি? তোর বাপর জাগাত খাড়াইছি নি? দেখি জানো? দেখো। আব্বা, এই তো লাঠি লই যাও। আব্বা, লাঠি লই যাও। লাঠি লাগিয়া আয়। ভাই না। আব্বা। লাঠি লাগিয়া আয়। লাঠি লিয়া ফট্টানি মারো। ফট্টানি লাঠি লিয়া মারো। এই দেখো, আমরা কোনো নাই। এই, কই করো? ফট্টানি লাঠি লিয়া মারো। আয়, আয়, আয়। তার ও রজব আলী ভাই, এক কাটল লইয়া দেখি মারামারি লাগি গেল। ও আল্লাহ, তুমি কেন বুঝছো তা নি? আগে যে মানুষ গেছইন গিয়া, আমি কাটল বার করছি না। ই যে দুই ফ্যামিলি, ই দুইও ফ্যামিলি বুঝছত নি? খালি কাটলটা সামনে দিছি, দেখছত নি? কাটলর দাম বাড়ছে কিলা, আর মাইর লাগছে কিলা। তারা তো দুইও ফ্যামিলির খালি মাইর আর মাইর। কাটলর তো মসজিদর কাটল, দাম তো বাড়ছে। ও রজব আলী ভাই, তখন কিতা করতাম? অখন আর কিতা করতাম? রাখ দেখি, কুন জাগার পানি কুন জাগাত যায়। ওবা, মসজিদর কাটল লইয়া যদি মাইর অয়, তে তো আমরার গাঁওর মান ইজ্জত থাকতো নায়। আরে বাবা, তোর মান ইজ্জত তুই রাখ। ই গাঁও অইলো গিয়া আমরার মাইরল গাঁও, মাইর তো আর অইবো। এই, তুই অনো বইয়া হা কি কররে নি? তুই নমাজো গেলে না? নমাজ তো আইছি। নমাজ থাকি আইছস? জি। তোর বাপ রইলো, তোর চাচা রইলো, আর তোর নমাজ শেষ অইগেলো নি? তারা রইছইন। তারা রইছইন নি? জি। তে তারা রইলো, তুই আইলে কেনে? তুই তারার লগে আইলে না? বাক্কা মানুষ কাটল লইয়া মাতামাতি কররা। কিতা? বাক্কা মানুষ কাটল লইয়া মাতামাতি কররা? তে কিতা বে, মসজিদর কাটল কিতা নিলাম অর না কিতা? তুই থাকলে না কেনে? আমার ফুয়াইন্তর নিলামর জিনিস লইয়া ফিস। আম্মা, আইউক্কা, ভাত লই লইছি, খাইলিবা। ও বেটি, তুমার তো কাণ্ড জ্ঞান কিচ্ছু নাই গো, হি? আমার দুই ফুয়া বড় অইলো মসজিদ অখনো আইছে না, তারারে থুইয়া আমার মুখেদি ভাত যাইবো কেমনে কও চাই? আম্মা, রান্দা বাড়া শেষ অই গেছে, আর ভাত তরকারি যদি ঠান্ডা অই যায়, পরে তো আপনে মাতামাতি করবা। কিতা? কিতা কইলায় বৌমা? আমি মাতামাতি করি, হি? আমার মাত কিতা তুমার সইজ্য অয় না নি গো? না আম্মা, সইজ্য অইতো না কেনে? ইখান তো আমি কইছি না। কইলাম আপনে গরম গরম খাইলউক্কা, আর তারা আইয়া পরে খাইবা নে। ও বেটি, তুমার সইজ্য অয় ইখান কেমনে বুঝতাম গো মাই, হি? তুমি পরর ফুড়ি, তুমার দুখ তাপ লাগবো নি? অউ যেন আমার দুই ফুয়া গেছে, হি? মসজিদর নিলাম লইয়া প্রত্যেক দিন একবার মাইর অয়। কুনু মাইর দাঙ্গা করে নি, কত চিন্তা আমার। আমার মুখেদি বেটি তারারে থুইয়া ভাত যাইতো নায়। আম্মা, তাইন নামাজ পড়াত গেছইন, ইখানো মাইর দাঙ্গা অইতো কেনে? ও বেটি, অত দিন থাকি ই বাড়ির বউ অইয়া আইছো, হি? তো আমার মনে অয় তুমি কুন্তা জানো না, এমন ভাব কররায়, হে? এ গাঁওর হালচাল কিচ্ছু বুঝো নি তুমি? বুঝি আম্মা, বুঝি। দুই দিন বাদে বাদে আনা কামে মাইর। মাইর? ও দাদি, লাঠি লইতাম নি? শাবাশ, আমার ভাই একবারে তার দাদার লাখান অইছে। ওরে ভাই, এখান কথার কথা কইছস, আমি বড় খুশি অইছি। আরো বেটি, কিতা কইলায় মাইর, হে? হুনো গো মাই, তুমি কুন ফ্যামিলির বউ অইয়া আইছো, অখনো তো বুঝরায় না বেটি। আমার ফ্যামিলির একটা দাপট আছে, নাম ডাক আছে এই এলাকার মাঝে। মাইনষে আমরার নাম হুনলে কানো ধরে। আম্মা, অউ যে দুই দিন পরে পরে যে তুচ্ছ জিনিস লইয়া মাইর দাঙ্গা অয়, কুনদিন যদি একটা বড় ঘটনা অয়, তো কিতা অইবো? তখন তো মার্ডার অইযিবো। ও বেটি, মার্ডার অইলো তো কিতা অইলো গো মাই? মার্ডার অইলে অইবো, হি? একটা কথা মনো রাখিও বৌমা, তুমার হউরও কিন্তু অউ ফ্যামিলির ঐতিহ্য রাখার লাগিয়া মাইর মকদ্দমাত কুনু সময় পিছাইয়া আছলা না, আগে আছলা সব সময় লাঠি লইয়া। জি আম্মা, ইতার লাগি তো তা মারামারি করিয়া আব্বা মরছইন। তো মরছইন তে কিতা অইছে বেটি, হ্যাঁ? কিতা অইছে? কিতা অইতো আবার আম্মা? আপনার কষ্ট লাগে না? অউ যে ফালতু একটা মারামারি লাগিয়া যে আব্বা মারা গেলা। ও বেটি, কষ্ট লাগতো কেনে, হ্যাঁ? তাইন একজন বীর আছলা, বীর, বুঝছো নি? আর হুনো, ফালতু মাত মাতিও না কইলাম, ফালতু তো তুমি মাতরায়। যাও ঘরো যাও, কানো গেলাত গেন গেনি, গেন গেনি করিও না বেটি। এমনে কত টেনশনে আমার মাথা নষ্ট। ও ভাই, যাস না, দেখিয়া আই আর বা। তোর বাপ আনি, তোর চাচা গুতা আনি, যা রে বা। আচ্ছা, যাইরাম। যা। কুনখান যে ঘটার আমার লাগি আল্লাহ ছাড়া কেউ জানইন না। আমি যেন বড় বিপদো পড়ছি ফুয়া দুগু লইয়া। কারে কইতাম কও। আইছইন নি? না, তারা তো নামাজো গেছলা, অখনো আইছইন না। কিতা? আমি বুঝলাম না, তুমি দৌড়িয়া আইলা কেনে? ভাবি, মসজিদর সামনে যত মানুষ চিল্লাচিল্লি কররা, আমার তো লাগে মনে অয় মাইর অইবো। মাইর অইবো? অয় ভাবি। ইয়াল্লা, ইয়াল্লা, কিতা সমস্যা তখন কুনতা বুঝরামও না। আর তুমি যেহেতু চিল্লাচিল্লি হুনছো, তুমি একটু আগুয়াই দেখিলতা আছলায়। সমস্যাটা কিতা কেনে? ই কিতা কও ভাবি? আমি মসজিদর সামনে যাইমু কিলাখান? আমি বেটি মানুষ। যাইমু কিলা কইলে তো অইতো নায়, যাওয়া লাগবো। তুমার ভাই আর আব্বায় যেতা শুরু করছইন নানি, তুমার তান ফ্যামিলিটাই বেজালি। কুনু কারণ নাই, অকারণে বেজাল। যদি বুঝতাম বড় বড় কুনু সমস্যার কারণে মাইর দরবার কররা, না তা না, ছোট ছোট কারণে, ছোট ছোট একটা কারণে যদি মাইর করা লাগে, তে তো আর কিছু করার নাই। বেজালি একটা ফ্যামিলি। ও ভাবি, ইতা মাত পরে মাতবায়, অখন কিতা করতাম কও? কিতা করতায়? আর আমিও তো বেটি মানুষ, আমিও তো যাইতাম পারতাম না। যদিও যাই, তে তো তিন বেড়া লাগবো, জানো তো। ও ভাবি, আমার তো যে ডর লাগে। কেনে? লাগে তো আজকে মাইর অইবো মনো অয়। ইটাও ঠিক, যে চিল্লাচিল্লি হুনি আইছো, মাইর তো অবশ্যই অইবো। আমারও কপাল খারাপ, আমি যে কেনে ই গাঁওত বউ অইয়া আইছলাম। ও ভাবি, ই গাঁওত বউ অইয়া আইছো, তে গাঁওয়ে দুষ করলো কিতা? গাঁওয়ে দুষ করলো কিতা কইরায় নি? তুমার তান গাঁও অইছে বেজালি, 12 মাসে 13 মাইর। ও ভাবি, আমি গিয়া একবার দেখিয়া আইতাম নি গো? না গো বইন, তুমার আর গিয়া দেখা লাগতো না। জানো তো, যেতা অইবার এমনে অইবো। গিয়া দেখি কিতা করবায়। যাও, ঘরো যাও। আমি জাগাটা ঝাড়ু দিয়া আইলাম। যাইরাম। ওই বাবা। আমার উপরে হে নিলাম করি, আমার লগে হে টক্কর দে। টেকার ফুয়া, আমার লগে হে টক্কর দে। বিচার নাও, বাবা ফুতাও, লাঠি লও, লাঠি লও। বাবা, বাবা লাঠি লও। ও মাইজি, আজকে ছোট মিয়া লাগাই দিছে আমার লগে। কিতা অইছে? আজকে ছোট মিয়া লাগাই দিছে আমার, 1.5 টেকার বেটা আমার লগে লাগাই দিছে আজকে। হে, বরাবর হে আমার লগে কথা করে নি। আজকে তারে ছাড় দিমু। লাঠি আনো মে, লাঠি আনো। ও বেটা, ইটা তো তোর বাপ থাকতে ফাড়ার তলে থাকছে, অখন মাথাত উঠে আছে। মাথা তো আমি কিতা তারে পাওয়ার আমার মাথার উপরে উঠে নাচবার দিমু নি? চিন্তা করি না রে পুত, ইতারে মাথাত উঠার চান্স দিস না। তোমারে কওয়া লাগবো নি কিতা অইছে? কিতা অইছে তোমারে কওয়া লাগবো নি? বেটি মানুষ তুমি? শেষ কথা মাতবায় না কইলাম। আহা, ও বেটা তেরা। হুন রে পুত, পুরা ঘটনা আমারে খুলিয়া ক। তুই যদি আমারে খুলিয়া না কস, তো আমি সাপোর্ট দিতাম না। না, ঘটনা অইছে কিতা, নমাজ উমাজ শেষ অই গেছে। আস্তে ধীরে বার অইরাম। একটা কাঠল দিলাম সামনে। আচ্ছা। মুয়াজ্জিনে কইরা নিলাম অইতো। আমরা ঘরো কাঠল কেউ খাইনি। না। আমরা কেউ খাইনি কাঠল। না কুনুদিন আমি কাঠল আনি গো, না, আনছো না। কাঠল আমি বারো দিতাম চাইরাম। এর মাঝে ইয়ে ওইটা কর, ওই যে ছোট মিয়া। ছোট মিয়া ওইটা কর, ও দেখছো নি? ছোট মিয়া ওইটা কর, ইতা কাঠল কিতা মাগনা অই যায় নি, মাগনা খাইলিবায় নি, হে? বুঝছি না। বাজার থাকি পচা আনিলিবায় 150-200 টেকা, ইটা কি নিলামে দিতা পারতা নায়? তার মারে পাকিস্তান, ও তো নিলামো লাগি গেলাম, 5 লাখ টেকা দাম করছি। 5 লাখ টেকা দেই দাম করছি নিলামো গো, মাইর লাগি গেছে। ও মাইলে না ওরা, আস্তে আস্তে মাতো, 5 লাখ টেকা যদি দাম করলায়, নিলামো ডাকলায়, যদি তে কাঠল কই? ওই, কাঠল কই বুঝলাম, কাঠল কই? কাঠল কই আমি জানি কিতা? আমি কিতা তুমার লগে আছলাম নি? ও না, ইলা মাতো শুনে, বেটা কাছে নে, পুরা ফায়ার রুম কইলাম। না গো মাইজি, ওই যে কাঠল যে সময় নিলাম করতে করতে 5 লাখ দাম অই গেছে, তখন মাইর লাগি গেছে। মাইর লাগাই দিছে তারা। কিতা? কিতা কইলায় রে পুত? মাইর লাগি গেছে? আইচ্ছা, মাইর লাগি গেছে, বালা কথা। তুমি ওবা একটু আও চাই রে পুত। ওই, আও রে পুত। কিতা? আও, আও রে পুত, আও। হিয়ালর ঘরর হিয়াল। মাইর লাগছে আর তুমি হিয়ালর লান লেঙ্গুর বাও করিয়া সুজা বাড়িত আইছো না নি? মাইর করিয়া, মার্ডার করিয়া আইবায়, বীরর লাখান আইবায়, বুঝছো নি? হিয়ালর লাখান আইবায় না বাড়ির ভিতরে। লাঠি কই? মাইরে ধরি লাঠি কই? লাঠি কই? এই! তারে লাঠি লাগি পাঠাইছি। এই! লাঠি তুই অখন তারাই দেনি, তেল দি দেনি লাঠি। তেল ছাড়ায়, তেল ছাড়া লিয়া। লাঠি আনতে তো সময় লাগে নি, হ্যাঁ? লাঠি লিয়া তোর বাড়ি, হ্যাঁ? আন। ওবে আন। দে, এলো। বটা মার দে। লো। এক, এক, দুই, তিন। আর নাই। মানুষ পাঁচজন, লাস্টে তিনটা কেনে? আর নাই তো ভাই। উবা বে। কিতা আছে? কিতা লাগি? আর নাই। হ্যাঁ? কিতা মানুষ পাঁচজন, হ্যাঁ? আমি ইতা মাইর অইরো নাই। আর আমার ফুয়াও নাই। আরে ফুত, আমার ফুয়াও নাই, ইতা মাইর অইরো। ও মাই, দিয়ে আমার বাপে মাইর খাইবার, আমি বই থাকবো নি? হুনছত নি? হুনছত নি? ও, ঠিক আছে, বীরর লাখান কথা কইছে আমার নাতিয়ে, বীরর লাখান। বাবা রে, তুমার বাপ দাদার লাখান নানি মাইরে লইও না, নিলে নানি অকালে মরি যাইবা। আম্মা, মরমু তো একদিন। বাট, আম্মা, কিতা বেটা? দেখছো নি? আমার বাপ ফুয়ারে যে কুচা লাইলার গো, মাইরে লড়িয়ে। ও বেটা, ও দেখস নানি, আমার নাতিগুর অবস্থা দেখ, বেটিগুরে না খাওয়াই খাওয়াইয়া কিলাখান দুর্বল বানাইছে, হি? আমার বংশর ঐতিহ্য তো বেটা দুর্বল অই যায়, ভবিষ্যতে কিতা অইবো, ইখান তো আল্লায় জানইন। আর খবরদার কুনুদিন কুবুদ্ধি দিবে না, দেখছত নি আমার ফুয়া কিতা কইছে? হে? হুনো বৌমা, এই সংসারো থাকতে অইলে কিন্তু লাঠি কুটা আতো লইয়া চলা লাগবো, নাইলে এই এলাকাত কিন্তু বসবাস করতে পারতায় নায়। ছোট থাকতে ইয়ো খাইছত, মুরগর কইলজা খাইছত, এর লাগি কাফের, টেঙ্গে নায় নি? মুরগর কইলজা আমি এখনো খাই। আমার বাপে আমারে গরুর কইলজা খাওয়ায়। এই, কইছি না বেশি মাততি না, তুই মুখ বন্ধ করি থাক। মাইলে নরি তুই মুরগর কইলজা খা, নাইলে গিলা খা, নাইলে তিলি খা, নাইলে আতবড় খা, নাইলে মুরগর বিট খা, খাইয়া মর, সমস্যা নাই। কিন্তু আমার ফুয়ারে মুরগর গিলা খাওয়াইবে না, ঠেং খাওয়াইবে না, কইলজা খাওয়াইবে না, নাইলে খাবো শরীলে। বুঝছত মারির সময়? মুরগর কইলজা, মুরগর ঠেং খাইলে কিতা অয়, হে? ওরে, তুমি জানো না নি গো মাই ইখান কথা, হি? মুরগির কইলজা খাইলে ফুয়াইন্তে, মাইরো গেলে ফুয়াইন্তর কইলজা কাঁপে। আর ঠেং খাইলে ফুয়াইন্ত, মাইরো গেলে ফুয়াইন্তর ঠেঙ্গে কাঁপে। আর তুই কাঁপে ওলা। অয়। ওলা কাঁপবো, বুঝছত নি? ওই তোর যেলা কাঁপছে। এই, আমি মুরগর ঠেং কত বালা পাই না নি গো? অয়। মুরগর ঠেং আমি কত বালা পাই, কিন্তু মাইরে কইছইন খাইতাম না। যদি খাই, তে আমার ঠেং কইছইন ভাঙ্গি দিবা, বুঝছত নি? জিন্দেগানিতে আমি খাইতে দিছি না গো মাই। মাইজি, হুনো ভাই, তুমরা খালি মাততায় নি? তারা কিবা লাঠি সুটা লইয়া বারইয়া আরছে। দেরি অই জানু। ওই বেটা, চল, দেখতাম আমি। ছোট মিয়ার কত বড় সাহস অইছে, হি? আমরার উপরে দিয়া এ কথা কয়, আর অত টেকা আলা হে অইছে কোন দিন থাকি? তার বাপর ক্ষমতা, ওখান জিকা করবা, তার বাপর ক্ষমতা। দে, চল। ও মাইজি, কিতা? তুমি অংশগ্রহণ করবায় না কিতা, মাইরো? কিতা মাত মাতস রে পুত, হি? তোর বাপ থাকতে তোর বাপ আগে গেলে আমি পিছে রইছি, আর আমি যদি পিছে রইতে তোর বাপ আগে গেছইন, বুঝছস নি? আইজকু থাকি মাইরর লাই আমি। বাগর বাচ্চি। দেখছত মাইলে নরি, আমার মায়ে কিতা করতো? অইছে? এই বয়সো? এ বেটা, মাত বাড়াইয়া লাভ নাই, চল। চল, না, চলো, মাইজি, না, চল। আমি তো আপনারে যাইতে দিতাম না। তুমি যাইবা না, আম্মা, তুমি যাইবা না, না। দেখি বেটা, হর, হর তো ভাই। হর। ওলা, ওলা দিলে, ওলা, ওলা দিলে, বাবা দিস না, মানে বাবা দিস না। বাবা ফুত, বাবা। মায়া দিল। যাও। আল্লাহ, আল্লাহ। আল্লাহ রে বাবা, তুমি তারে সহি সালামত করো আনিও। এ, নাই নি কিচ্ছু? লাঠি, লাঠি, বাবা। আমার অস্ত্র, অস্ত্র দে, দে, বাবা রে। এই, এই, আমার গুষ্টি বিলাত ধরা আছে, সবটা খবর দে। খবর দে, টেলিফোন কর, সব ঠিক আছে। সব ঠিক আছে, টেলিফোন, খবর দে, খবর দে, খবর দে, সব ঠিক আছে, খবর দে, যা। টেলিফোন কর, টেলিফোন। ইয়াল্লা, কিতা অইছে? ইগু কিতা বে? ইগু কিতা বা হলো? লাঠি কই? লাঠি কই? ও ভাই, কিতা অইছে? কিতা অইতো আবার? অত বড় সাহস তারা, তারার অত বড় সাহস। এরে, কিতা অইছে? ই আস্তা বাড়ি লইলিলা চিল্লাইয়া মাথাত। সমস্যা নি কুনতা? কিতা অইছে আবার জিকার করানি? তুমি কিতা করো? তুমি কই থাকো? খাও আর ঘুমাও, কুনু খবর রাখো না? কিতা অইছে রে গো মাই, আর জিকাইও না। খাটল একটা নিলামো উঠছে মসজিদো। আমরা ডাক দিছি খাটল। আমরার লগে ডাকো হে পারবো। এ অইলো উকরানির ফুয়া। আমরা যুদি খাটল দাম করি আর অউ খাটল হে নিবো কিনি টেকা দি। তার হে আমরার লগে বেটাগিরি দেখায়। হে আমরার লগে বেটাগিরি দেখায়। টেকা দেখায় হে। ই একটা খাটল লইয়া কেনে অত অশান্তি করা? আমরার গাছো কি কম খাটল আছে? আল্লাহ রে গো মাই, তুমি বুঝতায় নায় রে গো মাই, গাছর খাটল এক জিনিস, আর মসজিদর খাটল আরক জিনিস। মসজিদর খাটল একটা নিলামো উঠছে, ইটা যুদি আনি না, আমরার একটা ওয়াইট আছে, একটা মান সম্মান আছে বেশি, বুঝছো? তুমি অতদিন ধরি আমরা বাড়িত আইছো, আমরা গাঁওত আইছো, তুমি আমরা গাঁওর হাবভাব জানো না? হে অত বড় সাহস, হে আমরার লগে খাটল ডাকিয়া নিতো কি? হে কিতা? হে কিতা মনে করে আব্বা নিজরে? তার লাগি একটা খাটল লইয়া অত মাইর দরবার করতে? ইখানো খাটলর বিষয় না তো, ইখানো মান সম্মানর বিষয়, প্রেস্টিজর বিষয়। মান সম্মানের বিষয়। একটা খাটল লইয়া অতার লাগি মাইর করতায়, আর তো কুনু কারণ পাইছো না, সামান্য জিনিস লইয়া তুমরা মাইর করো। কিতা কইলায়? সামান্য বিষয়? অউ বিষয়টারে তুমি সামান্য বিষয় কইরায়? ইটা তো খাটল রইছে না, ইটা আমরা মান সম্মান লইয়া টানাটানি। ই খাটল যুদি আমরা বাড়িত না আনতাম পারি, আমরার মান সম্মান থাকবো, আমরার পাওয়ার থাকবো আর গাঁওত? হো। অখন কিতা পাওয়ার দেখাইতো গিয়া নানি, একটা খাটল লইয়া মাইর করতায় নি, আর কুনতা পাইরায় না খুঁজিয়া? বাপে যে কিতা কইন, বকরিয়ে খাটল পাতা খাইছে করি, অখান লইয়া মার্ডার অইছে। কিতা? খাটল পাতা লইয়া মার্ডার অইছে নি? ওই বেটি, ইখানো মার্ডার তিনটা অওয়ার কথা আছলো বেটি, অউ জাগাত মার্ডার অইছে একটা। খাটল পাতা তো সামান্য জিনিস। সামান্য বিষয়। তুমি জানো নি আমরা এলাকার অবস্থা, আমরা গাঁওর অবস্থা? তেরা মিয়ার ফ্যামিলি আর আমরার ফ্যামিলি কিতা জানো নি? এক ফ্যামিলি আরক ফ্যামিলির পাওয়ার দেখাইতে গিয়া নানি রক্তর বন্যা অই যায়। ওই, ওই, ওই। আব্বা, উবাই থাকলাম কিতা? ওই, ওখান আমরা যে পাওয়ার লইয়া আইছি বা, পাওয়ার তার কিবা? স্পিরিট কমি যাবে, এটা বেটির তো লগে বাইকটার সময় এই, নষ্ট করে দিলাম। লাঠি বার কর বেটা, ও ভাই, তুই কে যা, যা। ওই গাড়ি কি আছে, যা। তুই মাথা থাকি গেছো। বাহ। ই আল্লাহ, এদিকে হাছাও মাইর করতে চাইরায়। এরে, তুমি কিচ্ছু বুঝো না নি? আমি কিতা বুঝতাম, হে? ই fan fan gain gain করিয়া নানি কুনু লাভ অইতো নায়। দরকার লাগে না, আইজকেও খাটল লইয়া মাইর অইবো, মার্ডার অইবো। সাব্বাস বেটা, সাব্বাস। আইজ আমি গর্ব বোধ কররাম, তুই আমার ফুয়া, তোর উপরে ভর করিয়া আমার গুষ্টির মান ইজ্জত খাড়া অইবো। ও আব্বা, ইতা কিতা কইন? আপনে আরো তানরে বালা বুঝ দিতা, এদিকে উল্টা বুঝ দিরা। ও হুনছাইন বেটা, তোর বউর মাত হুনছাইন। তুমি কিতা রে গো মাই, আমি একটা জিনিস চিন্তা করি পাই। তুমারে লইয়া এক জারা আমি গর্ব বোধ করতাম পারি না, বুঝছো নি বেটি? তুমি জানো নি বেটি, তুমার হরি যে সময় আছলা, ই সময় আমি কুনাখানো মাইর বেজার লাগাইলে তুমার হরি আমারে সাপোর্ট করতা, লাঠি লুটা আগুয়াইয়া দিতা, বুঝছো নি? ওই আব্বা, ইখান কও না কেনে? সলিম চাচার মাথাত আম্মায় গিয়া ফাল্লা মারি গিয়া। ওই বেটা, 32টা সিলাই লাগছে তুমার হরিয়ে মাথা ফাটাইয়া। আব্বা, অনো উবাইয়া মাতিয়া সময় নষ্ট করতায় নি? ইবায় কিবা তারা লাঠি সুটা লইয়া বারইয়া আরছে। জলদি আও। ওই, ওই, অত সময় তো বেটা আমরাও বারই গেলাম নে। ও বৌমায় মাতো লাগাইয়া আর বেড়া লাগাইলা। হগু গেল কই বে? বেকামাগু কই গেল বে? এ সাকিব। আব্বা, আমি আপনার পাও ধরি কইরাম, দয়া করি মাইর করা যায় না জানো। ইতা বাদ দেউক্কা। কিতা মাতর গো মাই আর কিতা অয়? একটা মান ইজ্জতর ব্যাপার, তুমার একটু বুঝার দরকার। তুমার হরিরে যে একটু আগে তুলনা দিলাম, বাছি যুদি বেটি বাঘর লাখান, সিংহর লাখান বাছমু, ই বিলাইর লাখান, কুত্তার লাখান বাইচ্চা দুনিয়াত লাভ নাই। এ ও বেকামা ফুয়া কই, আয়, সময় নষ্ট করিস না। তুমি না খালি ফিস্টানো করে। খালি ফিস্টা দে। আব্বা, আব্বা। ভাই, কিতা? আয়, আব্বা, আপনার পাও ধরি। এ, হর রাখ। পারলে লাঠি একটা হাতে লও, যাও, পারলো। আগো, মাথা ফাটাই দাও। ও ভাবি, আমার যে ডর করতেছে, ভাবি, তারা কিতা করবো? আজকে আব্বার মাথাত রক্ত উঠি গেছে। আরোগুর মাথা যুদি ফাটাই না, আরোগুর রক্ত যুদি দেখি না, তে বাবার মাথা ঠান্ডা অইতো নায় আজকে। আয়। আজকে আব্বার মাথা দুই টুকরা করিয়া লই আইমু। আমরা একটা কাম করবো, একবারে কিন্তু বাপ আর দুইগুর মাথা ফাটাই দিবো, একবারে দুইগুর মারি দিবো। একবারে মারিবে রে পুত, এক জরা ডরাইবে না, মা আছিল। ভাইজি, আমরা দুইবার পিছে থাকবায়। এই বেটা, কাঠলগু তারা ডাকাডাকি করিয়া, অখন যে তারা মাইর করিয়া গেলগি বাড়িত, অখন ইকটা কিতা অন্যায় গিরো তোর বাড়িত তোর। না, না ভাই, ই বিপদি কাঠলিগু আমি রাখাত নায়, তুমি তুমার বাড়িত রাখো। দূর রে বেটা, নাকি ইনো সমস্যা নাই, কিন্তু না, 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 তুমি তুমার বাড়িত আসরর রাখো ভাই। নমাজর সময় লইয়া আইস, কুনু সমস্যা নাই। না, আমি ইতা পারতাম নায় ভাই, তুমার বাড়িত নিয়া রাখো, ই বিপদি আমি নাই। নাকি বেদর? না, না, ইতাত নাই আমি, তুমি তুমার কাঠল ভাই, তুমি তুমার বাড়িত লইয়া যাও। কিতা বা, অখন তুমরা দুইজনে মাইর করিয়া মরি দিবায় নি? ইনো মাইর অইলো কুনতা না রে বা, তুই বেকার মাতিস না। নেগি রে বা তোর বাড়িত নাকি না ভাই, আমি পারতাম না ভাই। কেনে বে? নেগি তোর বাড়িত তোর এ, কিতা কার বাড়িত নিতোগি? আগে অনো কাঠলর ফয়সালা অইবো। ক্ষমতার লড়াই অইবো, এর বাদে কাঠল যাইবো যে বায় যায়। কাঠল আগে কেউর বাড়িত যাইতো পারতো নায়। আগে অখানো সিদ্ধান্ত অইবো। তোমার বাপর ক্ষমতা কেউর বাড়ি যাইতো পারতো নায়। কাঠল আমার বাড়ি যাইবো। আমরা বাড়ি যাইবো। কাঠল আমার বাড়ি যাইবো। তোর বাপর ক্ষমতা তুই কাঠল নিতে। ভাই, ওরা করলাম। তোর বাপর ক্ষমতা তুই কাঠল নিতে বে। আচ্ছা, আচ্ছা, কই রে নি? ওই যে। ওরা কাঠল আমরা নিমু। মার। মার তোরা মার। মার, মার, মার। ঠেঙ্গাদি মার, ঠেঙ্গাদি মার, ঠেঙ্গাদি মার। আরে বাবু দিতে, বাবু দিতে। যা, ঠেঙ্গাদি দে। মার, মাথাত মার, মাথাত মার, মার, মার। পয়সা ভারে মার। মাথাত মার, মাথাত, মাথাত দে, মাথাত দে। মাথাত মার। যাবা, তারা দেখি আসলে কোন মাইর লাগাই দিল। এই বেটা, আমার আতো কাঠল বে, তোমরা গু হিরাও বে। কাঠলিগু মাটিত দিতে পারো না। এই বেটা, কাঠলিগু 5 লাখ টাকার দাম, ইগু আমি তুই মুখি। তোমরা বিরাও। মার। ইটা বাড়ি দিলে রে, তেরা মাথা ফাটাইতে পারলে না। আগে ঠেঙ্গা দিতে তো উঠইব। তে মাথাত মারবে টাস করিয়া। মার, ঠেঙ্গা দি মার। ঠেঙ্গা দি বাড়ি লাগা, বাড়ি লাগা, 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 লাগা। মাই গো, ইমন মারি দিছে রে। মার, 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 মার। মার, আরেকটা মার, আরেকটা মার। আব্বা, কিতা অইছে বা? ইয়াল্লা, ইয়াল্লা, আব্বা, আমার আব্বার মাথা ফাড়ি দিছে, আমার আব্বার মাথা ফাড়ি দিছে। এই, আমার আব্বার মাথা ফাড়ি দিছে, আমার আব্বার মাথা। ও মাইজি, মরি গেল নাকি তাকু? এ বেটা, ডরাস কিতা, ডরাস কিতা? ও হগুরে দে বাড়ি একটা দে। দে, দে, দে তোরা মার। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইনো মার্ডার অই গেল। এই বেটা, ইনো থাকলেও রে বাবা, বিপদ অই যিবো আমরা। আমরা আমার বাপরে মারি দিছে। আমার বাপরে, আমার বাপরে, আমার বাপরে মারি দিছে। আমার বাপরে মারি দিছে। মার, মার। এ, ও বা। মার, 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 মার। ও মাই গড, কিতা? আমার মাথা ফাটাই লইছস, তোর অত বড় সাহস? ও, ও, এই, অত বড় সাহস? ওই তো, আও, বুয়ারও মাথা ফাড়ি। অত বড় সাহস? আও, বুয়ারও মাথা ফাড়ি। ওই যে মারি। ওই যে মাথা ফাড়ি দিছে। ওই যে মাথা ফাড়ি দিছে। ও মাই গড, ভাই, মারিলে রে বাবা, ভাই, মারিলে রে বাবা। ও তেরা, ও তেরা, আমার ফুয়া। ইয়াল্লা, ইয়াল্লা, আব্বা। আব্বা, আব্বা, মাথা ফাটাই নিছে। আব্বা, মাথা ফাটাই নিছে। Ambulance, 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 ambulance. ও ভাই রে বাবা। ও নিজাম ভাই, নিজাম ভাই, অ্যাম্বুলেন্স খবর দাও আমার ভাই। নাই রে বাবা, ভাই, নাই রে ভাই, অ্যাম্বুলেন্স খবর দাও। এই বাবা, ওখানে খাটো লিখটা কিতা? ও মিয়া, তোমার খাটো, এক খাটলে তিন মার্ডার মিয়া। আল্লাহ, আল্লাহ, মাথা ফাড়ি নিছে, মাথা ফাড়ি নিছে। মাথা, অ্যাম্বুলেন্স খবর দাও, অ্যাম্বুলেন্স খবর দাও। ও ভাই রে বাবা, তুল দে, আমার মাথা তুল, মাথা তুল, মাথা তুল। ও ভাই রে বাবা, মাথা তুল। মাথা ফাড়ি গেছে। ও, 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 মাথা তুলে। আরে লাই। ও, বাবা, এটা অ্যাম্বুলেন্সে ফোন ধরো, বাবা, ফোন ধরো, বাবা, ফোন ধরো, ভাই, মাথা ফাড়ি নিছে, মাথা ফাড়ি নিছে। খবর ধরে, আমার ফুয়া মারি লাইছে রে। ইয়া আল্লাহ, আমি অখন কিতা করতাম? আমার ভাই বাপ মার্ডার, আমার ভাই মার্ডার। ও চাচা রে বা, কিচ্ছু খবর দেও রে বা, অ্যাম্বুলেন্স খবর দেও, আব্বা। অ্যাম্বুলেন্স খবর দেও, অ্যাম্বুলেন্স খবর দেও রে বা। ও বা, নিজাম ভাই, অ্যাম্বুলেন্স। ভাই, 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 অ্যাম্বুলেন্স খবর দেও। অ্যাম্বুলেন্স খবর দেও। ও আব্বা রে বা, মাতো না কেনে রে বা? ও ভাই, ও ভাই। আমার ভাইরে আর পাইমু নি আমি ফিরাই? ও তেরা, তেরা রে। ও তেরা, আমার ফুয়ারে খুয়াইলাম রে। মাইলেনর মাইরে আমার ফুয়ারে নিল। তুমরারে কত করি কইলাম, যাইও না, যাইও না, তুমরারে ধরি কইলাম, তুমরা কেউ আমার কথা হুনলায় না। ও তেরা, তেরা রে, এগু বাঁচিয়া গেল কিলান রে পুত, ওগুরে ফালাইতে পারলে না নি? ওগুরে ফালাইলে আমার জানখান একটু শান্তি পাইলাম নি রে পুত, আমার ফুয়াগু খুয়াইছি তো দুঃখ থাকলো না নে। আমি তো মনে করছি মাই তুমি ফালাই দিছো, বাদে দেখি লড়ের, মারলায় তে কি জাত মাইর মারলায়? মাথাত বাড়ি মারলায় না? এখনো তুমাতানর সাধ মিটছে না। তুমাতানর জিদের কারণে ছোট ভাই দুনিয়াত নাই। ছোট ভাই মরি গেলা। ও বেটি, সাধ মিটবো কিলা গো মাই? সাধ অবা মিটছে না। আমার সাধ তো ওদিন মিটবো, যেদিন ছোট মিয়ার ফুয়া যেগু রইছে, ওগুরে জানে মারবো আমার তেরায়। বেশি দিন বাকি নাই। লইলুমু। তারে হিঙ্গর আঘাত লইলুমু। বাবু, তুমি আমার পেটর ফুয়া যদি অইয়া থাকো, তুমি যদি মাইর ফুয়া অইয়া থাকো, তে কিন্তু দাঁতর বদলা দাঁত লইবায়, খুনর বদলা খুন করা লাগবো রে পুত। করলাম না কিলা? এখনো কিতা কম করছি নি? আরেকটা আমরার একজন গেছে, তারার কয়জন গেছে? দুইজন, দুইজন গেছে। আরেকজন, আরেকজন যাওয়া লাগবো, মাই। তুমি ঠান্ডা অও, তুমি ইতা কিতা শুরু করছো? তুমি তুমার ফুয়ারে বুঝাও, নাইলে পরে আমি আমার জামাই কই চুপ। ও বেটি, কি জাতর মাত মাতো গো? জ্বালার গিয়া তারা আগুন জ্বালাইয়া দেরায়। ও পুত, মনো রাখিও রে পুত, খুনর বদলা আরো একটা খুন অওয়া লাগবো। ইগু তুমারে মায় শপথ করাইলাম, আইজ এই শপথ করো যে ছোট মিয়ার ফুয়া হগুরে তুমি কেন্তো লুয়াইবায়, এর আগে শান্তি নাই। হে আল্লাহ, আম্মা ইতা কিতা কইন? আম্মারে একটু বুঝাও না। কিতা বুঝাইতাম? কিতা বুঝাইতাম? মাইজি চিন্তা করিও না। খুনর বদলা খুন। আমি তারে না ফালাইয়া কিতা আমি শান্তি থাকি জীবনে? জীবনেও না। এই যে ফোন দিল। হ্যালো। তসির ক। না তো বাড়িত আছি। ভাইর চিন্তা কররাম। কিতা? পুলিশ? ও বেটা, পুলিশ আমরার বাড়ি আননি। পুলিশ কিতা লাগি? ও, তারা তো কালকে রাত্রেও মামলা করিছে। ই কিতা কস? আচ্ছা, রাখ। ও পুত, আমরা কিতা করলাম তে? আমরা তো মামলা তো সিরাজরে তো পাঠাইলাম গো। ইগে দেরি করছে মনে কয়, তারা তো রাত্রে দিলাইছে মামলা। তে আমরার পুলিশ কই? ও তো আইবো, সময় মতো আইলো না কি, তারা আগে লইলো। ও পুত। অখন কিতা অইবো গো? হুনো রে পুত, আরেক কথা কই মায়। আমার বাড়িয়ে কিন্তু মরছে না, তুমার বাড়িয়ে মরছে রে পুত, বুঝছো নি? এক নম্বর আসামি কিন্তু তুমি রে পুত। মা হেষে। কাফিন্নির ফুড়ির মাত হুনতা হুনলায় নি অখন? এই সময় তুমি কইলায় গো, এ তেরা, পাওর নলাত বাড়ি মার, উন্দু অইলে মাথাত বাড়ি মার, কইয়া কইয়া নু দিলায়, টুকাই টুকাইয়া, কেন বর গুটি জেলা হারাই নলা, টুকাই টুকাই কইয়া দিলায়। আর পুলিশ আইলে কিতা খালি আমার একলা খাতির করবো নি? তুমি মাইরো আছলায় না? চিহ্ন তো তুমার, প্রথম চিহ্ন তো অইতো তুমার মাথা ফাড়া, তুমি কই আছলায়? তখন কিতা জবাব দিবায়? ও বেটা, সেই সময় তো মার মাথা ঠিক আছিল না রে পুত। মায় কইছলাম করি রাগর মাথায়, তুই হাছাউ মারিতে নি, কছাই। মাত মাত গায়, এ? অখন পুলিশ আইলে কিতা খালি আমারে ধরিয়া নিবো নি? তুমারে নিতো না? তো পুত অনো বইয়া কিতা করতে? চল তো নানা বাড়ি যাই গি, আর বেটি আমার নাতি লইয়া অনো থাকউক। উঠো। আমার পরে দেখে রাখিও। উঠো বেটি। গিরি লুরি লাগাইয়া রাখিও, লাগাইয়া রাখিও। কিতা কও? তুমরা যাইরায় গি, আমি ফুয়া লইয়া কিতা করমু? ও বেটি, তুমি বারইও না, কেউ ডাকলে। কানি দানা শক্ত আছে। হুনো গো মাই, সাবধানে থাকিও, কেউ ডাকলে গিরি গুলা তখন লাগাও। কানি শক্ত আছে গো, চিন্তা করিও না। তারা মা ফুয়ায় মাইর করবার করি আমারে বিপদো ফালাই দিয়া যাইবো। এই, ঘরো যা, তুই ঘরো যা। এক কার্টুন লইয়া আমার ছোট ভাই কি তোমার অখন আর কান্দিয়া কিতা অইতো? আমি যে বারবার কইছি, ইতা লইয়া মাইর দরবার করিও না, সামান্য এক কার্টুন লাগি মাইর দরবার করি আজকে বাপ ভাই হারাইলায়। আমার আব্বারে আমি 100 বার কইছি, "আব্বা যাইও না, যাইও না", তারপর আমার আব্বা গেছে। কুনু কথার তো গুরুত্ব দিছো না। অখন বুঝো, অখন বইয়া কান্দিয়া আর কিলা অইবো, কও? কিতা করতাম, মাথায় কাম করে না। কিতা করতায় না? কিতা করতায়, অখন মাথায় কাম করে না। বাপ ভাই তো হারাইছো। ঠিক মাথা কাম করবো, সমস্যা নাই, কাম করবো তুমার মাথায়। ভাইসাবে খালি আনা বুঝা সবতাত খালি ফাল দেইন। এমনেউ মন মিজাজ বালা নাই, মাথা গরম করিস না। কিতা আনা বুঝা ফাল দেই, আমি কিতা বেবুঝ নি? আর তুমি কিতা কও? আমরার বংশর ঐতিহ্য, বংশর ঐতিহ্য কিতা ধরিয়া রাখতাম না নি? ওই বংশর ঐতিহ্য তো ধরিয়া রাখতায়। বংশর ঐতিহ্য ধরিয়া রাখতে গিয়া আব্বা আর ভাইসাবে জীবন দিছইন। আর তুমিও দিলাইবায়। পাঁচ পথে আমারে বিধবা বানাই দিবায়। আর কিতা করবায়? তুমি আর অখন মিজাজ খারাপ করিও না। ভালা লাগের না কিচ্ছু। অখন কিতা যে করতাম, অখন আবার কে ফোন দিল? জুয়েল, কিতা অইছে? পুলিশ? আমরা মামলা দিলাম, তে তারার বাড়িত পুলিশ যাইতো, আমরার বাড়িত আইতো কেনে পুলিশ? তারাও মামলা দিছে, ই কিতা কস বে? আচ্ছা ঠিক আছে, আচ্ছা ঠিক আছে, আমি লুকাইরাম। কিতা অইছে? আর কইও না, তারাও আমরার নামে মামলা দিলাইছে। ভালা অইছে, খুব ভালা অইছে। পুলিশ, অখন কই কিতা করতাম? এক যন্ত্রণার উপরে আরেক যন্ত্রণা। এক যন্ত্রণার উপরে আরেক যন্ত্রণা। ইটা যে তুমি কইরায়, আজকে যদি পুলিশে তুমারে ধরিয়া নেয়, আমরা দুইটা মানুষ একলা বাড়িত থাকমু কিলা? ও কিতা কও? থাকমু কিলা কইলে অইবো নি কও চাই? তুমরা মন শক্ত করতে অইবো, থাকতে অইবো, বুঝছো নি? তুমরা যেছার লাখান দুইজন থাকো, গেইটুত লাগাইয়া রাখো, দরজা লাগাইয়া রাখো, কেউ ডাকলে আগে জিকার করিও, পরিচয় জানিও, তার বাদে ইয়ে করিও। আমি কেন বেশি সময় বুয়া যাইতো না, বুঝছো নি? কই যাও তো তুমি, আমরা আল্লাহ, তুমরা আমি বাদে ফোনে কইমু নে, কই যাইরাম। আরে, আল্লাহ। একটা সাধারণ কাঠল লইয়া মাইর করিয়া অত বড় করলা। বাপ ভাই হারাইলা, আজকে নিজে পলাতক। আমিও যাইমু গি আমার বাপর বাড়ি। আমি থাকমু গি না একলা। তাড়াতাড়ি এখান গাড়ি দেখ রে পুত, আমার পুলিশ ডর করে, ইলান গেলে বেটা দেখিলাইবো আপনাকে। জিওর কিতা, বরম সানোর রাস্তা বায় যাইতাম নি? না, ওই যে দাউদপুরর বায় যাইতাম? এ বেটা, দাউদপুরর রাস্তা বায় যাইবি, ইনকা মানুষ থাকে না রে। আও, আও। আয়, আয়, সকালে। ই ড্রাইভার গেল কই? হুর, ও ড্রাইভারও নাই। ও রজব আলী ভাই, এক কাটলে তিন মার্ডার, কাটল ইকটা কিতা করছো? ও হুনো, আমি ইকটা নিয়া খাইছি না রে ভাই। কাটল ইগু বুঝছো নি, রাখছি, ইগু নিয়া জাদুঘরো নিয়া দিলাম। ওই, ওই, ই কাটল খাইয়া হজম করতে পারতে নায়। না, এর লাগি তো আমি তোরে কইছি, বুঝছো নি, কাটল ইকটা নিয়া জাদুঘরো যা রে বা, তোরে আগে দি পাইলাম, আমার খালি করে দি পুলিশ, নাইলে তোরে আজকে ওখানো উবা করলাম নে। আমার বাপরে মার্ডার করছত, ভাইরে মার্ডার করছত। আর আমার ভাইরে কিতা মার্ডার করছত না নি? আমি কিতা তোরে আস্তা রাখলাম নি? আমার মাইজিয়েও কইছইন তোরে লইয়া পড়তাম। কিতা কইলে? তুই আমারে ওখানো ধরিলিবে? হুন রে বেটা, চিনস না তুই আমারে। উড়ি পাতা খেরাইয়া বেটা অস্তে ধরাইয়া আয়, আয়। এ বেটা, কিতা মাতস? কিতা মাতস? বেটা নাতে বেটি নি আর ধরবো নাতে ছাড়বো নি? আমার ফুয়ায় ধরলে ছাড়তো নায়। মাইজি, মার্ডার তিনটা অইছে, বুঝছো নি? এ খালি ফুরাইও না, এমনে পুলিশে দৌড়ার। ও বেটা, মার্ডার তিনটা অইছে তো কিতা অইছে রে পুত? মার্ডার একটা অইলেও যেতা, 10টা অইলেও অতা। ফাঁসির কাঠগড়াত যেহেতু ঝুলতায়, শেষ মার্ডার করিয়া এর বাদে ফাঁসির শেষ মার্ডার কে করবো? শেষ মার্ডার আমি করমু। আমরার ভাই দুইটা ফাঁসি খুন অইছে, বুঝছো নি? আরো একটা খুন না করলে না নি, সমান সমান অইতো নায়। করাইয়া, আয় খুন করাইয়া। ও, এরে, বন্ধ করো, বন্ধ করো, বন্ধ করো কইলাম। এরে, মারি ফেলে। বন্ধ করো। ও ভাই, হুনো, মার্ডার তিনটা হওয়ার বাদে, এর বাদেও তুমি শান্তি নাই নি? শান্তি নাই? ওই, ওই, এক কাটলে তিন মার্ডার, ইগু ভাইরাল অই গেছে বা। হ্যাঁ? তো ভাইরাল অইছে তে কিতা অইছে? হ্যাঁ? এ বেটা, ভাইরাল অইছে অউক, সমস্যা কিতা, হি? আমরা কিতা আমরার ফ্যামিলির ঐতিহ্য ছাড়ি দিমু না? কুনু সময় ছাড়ি দিমু না, জীবনে ছাড়তাম না। জিন্দেগানিও না। ও বা, ও ভাই, হুনো চাইন, গাঁওত ভিতরে তুচ্ছু একটা ব্যাপার লইয়া বাজানো মারামারি করিও মার্ডার অই যায়। ইতা কেনে রে বাবা, কও চাই? তুমার গেছে ওটা বিষয় তুচ্ছ না নি? তুমার তানোর গেছে তুচ্ছ অইবো, তুমার তানোর মান সম্মান কিচ্ছু আছে, বংশর ঐতিহ্য আছে, আমরার বংশর ঐতিহ্য আছে। না, ইখান ঠিক আছে, আমরার তো বংশর ঐতিহ্য নাই। আর তুমি খালি আমারে কও কেনে? তারারে কিচ্ছু কইতে পারো না। ও বাবা, দুইও পক্ষরে তো আমি কইরাম, তুমি তো কেউ আটকিরায় নি। জয় চাচাজি, আপনার কথা আমার খুব ভালা লাগছে। মাইজি, কিতা কও তুমি? ওই রে পুত, আমারও খুব ভালা লাগছে তান কথা। আমরা ছোট ছোট বিষয়রে কেন্দ্র করিয়া বড় বড় মাইর দরবার করি, এতে দেখা যায় 10 জন মরে, 10 জন বিপদেও পড়ে। ও মাইজি, তে আর কিতা করি? আমরা সবে মিলিয়া পুলিশর গেছে সারেন্ডার। ওই রে পুত, আমরা সারেন্ডার অই যাই। কিতা বা, জেল খাটতায় নি? না মারামারি করতায়, না সারেন্ডার অইতায়, কিতা? বউত তো অইছে। মানষে ছি দের। আস্তা এলাকার মানষে আমরার গাঁওরে কর বেজালি গাঁও। মুখ দেখাইল যায় না কুনুখানো। আর পুলিশর যন্ত্রণায় বাড়িতও থাকা যায় না। আমরা সারেন্ডার করি। আপনে হুনউক্কা, আপনারা হকলরে কইরাম, আমরা গাঁও গ্রামর মাঝে ছোট ছোট বিষয়রে কেন্দ্র করিয়া বড় বড় ঘটনা থাকি আমরা বিরত থাকি। এক কাটলে তিন মার্ডার। তিন মার্ডার।